처음 간식을 먹는 거인데도 야무지게 먹는다. 가르쳐주지도 않았는데 먹는 폼이 잘 잡혔다. 맛있게 먹는 모습에 뿌듯하다. 바다를 보니 혼자서는 먹는 것이 힘들어 보여 조금 도와줬다. 우리 바다는 아직 한참 애기다. 칸이 또한 야무지게 먹는다. 먹는데 힘이 잔뜩 들어간 호두의 엉덩이와 발가락이 귀여워서 웃음이 난다. 테무에서 옷을 샀는데 배송 기간 동안 더 성장해버려서 바다 말고는 옷이 다 작았다. 알라딘이세요? 호두는 여기서 끝났다. 엄마. 칸이는 두 번째 단추까지는 잠갔다. 배가 안 잠겨. 배가 안 잠겨. 옷은 안 입히는 걸로 결론을 냈다.